안녕하세요. 오늘은 저희 집 강아지를 소개시켜 드리도록 하겠습니다. 안녕. 이게 진짜 강아지가 아니라 인형이에요. 근데 진짜 강아지 같죠? 제가 이게 눈이 안 보여가지고 그 앞머리를 좀 잘랐는데 이렇게 이상하게 되네요. 그리고 저희가 전원주택으로 이사를 가면은 강아지를 새끼 때부터 큰 강아지를 키운다 했어요. 안녕하세요. 안녕. 그럼 안녕. 그럼 구독과 좋아요 많이 부탁드리고요. 안녕. 죄송합니다. 저희 동생이 좀 그러면 구독과 좋아요 부탁드리고 알림 설정 부탁드려요. 그리고 저희 집 강아지 이름을 못 지었거든요. 안녕. 뿌이. 잘 가. 그러면은 댓글로 남겨주세요. 강아지 이름을 지어주세요. 안녕하세요. 안녕.